بسم الله والصلاة والسلام على رسول الله. އާދެ، ހުކުރު ދުވަހުގެ މި ހިތްގައިމު ގަޑީގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ 29 މިނެޓް މި ސިލްސިލާގެ 102 ވަނަ ޕްރޮގްރާމް ގެނެސްދިނުމަށްޓަކާ. އާދެ، 29 މިނެޓް މި ޕްރޮގްރާމަކީ އަޅުމެން ދާރިސް ޓީވީން ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު ތިބޭފުޅުންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އަޅުމެންނާއެކު މިއަދު ހަމަ މި ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ކިހިނެއްތޯ ދެބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް. ކޮބާ ކެއުން ނިމުނީތަ މިއަދު؟ ކެއުން މިހާރު ނިމިފަތޯ؟ ހުކުރު ނިންމާލާ ދެން އެކަމެއް ނޫންތޯ އޮންނަނީ. ކުކުޅު މި ތައްޔާރު ކޮށްތޯ؟ އެކި ފަހަރު ހަމަ. ދެން މިހާރު މި ހުކުރާ ކުކުޅާ ވަރަށް ބޮޑަށް ވަރަށް ބޮޑަށް ގުޅިފަ. ގުޅިފަ. ކެއުމުގެ ދުވަހެއް ދެން އަނެއް. ހުކުރާ ކުކުޅާ ގުޅިފަ ކިހިނެއް ވެގެންތޯ ނޭނގޭތޯ. އަދި މީގަ ހަމަ ވިސްނާލާއިރު ބަލަމާ ހިނގާ ހުކުރު ދުވަސް މި ތަފާތު ދުވަހެކޭ. އިނގޭތޯ؟ މުސްލިމުންގެ ޢީދެއް ގޮތުގަ އޮންނަ ދުވަހެއް. އެހެންވެގެން ކަންނޭނގެ ދެން ކުކުޅުގެ ވާހަކަ މި ދެއްކެނީ. އެކަމް މިއަށްވުރެ ކުރިއަށް އަޅުގަނޑު ހަމަ ޖެހިލާފަ ދަންނަވާލަން އޮތީ މި ހުކުރު ދުވަހުގެ ހުރޭ ވަރަށް މާތް އަދަބުތަކެއް. އޭގެ ތެރޭގަ ހުކުރަށް ދިއުމުގެ ކުރިން ހިނައިގަތުން. މުސްލިމުންގެ ތެރެއިން ހަމަ ގިނަ ބަޔަކީ ދުވާލަކު އެއްފަހަރު މަދުވެގެން ހިނައިގަންނަ ބައެއް. ތިން ދުވަހުން ނުވަތަ ހަފްތާއަކު އެއްފަހަރު ހިނައިގަތުން އެއީ ސުންނަތެއް. ޚާއްޞަކޮށް ހުކުރަށް ދިއުމަށްޓަކާ ހިނައިގަތުން މި ހުކުރުގެ އަދަބުތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެހެން މިކަމުން އެބަ އެނގޭ އިސްލާމް ދީނުގެ ސާފުތާހިރުކަމަށް ބާރުއަޅުއްވާ މިންވަރު އިނގޭތޯ. އަދި އެއާއެކުގަ ހުކުރަށް ދިއުމުގެ ކުރިން އަތުގަ އޮންނަ އެންމެ ރީތި ފޭރާމެއްލުން، ހުވަނދުލުން. އެހެންވީމަ އަސްލު އިސްލާމް ދީނުގެ ރީތިކަން ފެނިގެން ދޭ. ހަމައެކަނި ހަމަ ދެން އެއްކަލަ ހުކުރު ދުވަހު އެންމެން އެއްވާތީ އެއްވުމެއް ނޫން. ބައެއް ދީންތަކުގަ އެމީހުންގެ ދީނީ އެއްވުންތަކަކީ ހަމަ ގޮނޑުކޮށް ފެންނަ ކަންކަން އިނގޭތޯ. އެހެންވީމަ މިކަން އަޅުގަނޑު މި ފާހަގަކޮށްލީ. މި ހުކުރަށް ދާން ހިނައިގަންނައިރުގަ ހަމަ އެގޮތަށް ނިޔަތްގަނެފަ ހަމަ އެއްކޮށް ހަމަ ފެން އަޅާލިޔަސް ހަމަ ފުދޭނެތޯ؟ އަދި މީގަ އަދި މި ވާގޮތަކީ ހިނައިގަތުން ބުނީމަ އަޅުގަނޑުމެންނަށް އެއްކަލަ ދީނީ ބައިގަ ވިސްނެނީ މި. އެކަމް ހިނައިގަތުން މި ހަމަ ފެންވެރުމަކީ ނިޔަތާއެއްކޮށް ފެންވަރާ ފެންވެރުމެއް. އޭގަ ޝަރުތުވެގެން ވަނީ މުޅި ގައިގެ ހަށިގަނޑުގެ ހުރިހާ ތަނެއް އިސްތަށިތަކުގެ ބުޑާއެއްކޮށް ފެންޖެއްސުމާއެކުގަ ގައި އުނގުޅާލުން. އެހެންވެއްޖެނަމަ އެހެރީ ހަމަ ފުރިހަމަ ހިނައިގަނެފަ. ދެން އެއާއެކުގަ ވުޟޫކޮށްލުމަކީ ހިނައިގަތުން ފުރިހަމަވާނެ ކަމެއް. އެކަމަކު މި ޖުނުބު ހިނައިގަތުމާ ޙައިޟުގެ ހިނައިގަތުމެއް ވެސް ނޫން އަދި މީކީ. އެހެންވެ ހަމަ ހުކުރަށް ދާން ހިނައިގަންނަ ހިނދުގަ އަޅުގަނޑު ހިތެއް ނުބުނެ އެއްވެސް ބޭފުޅަކު އެ ވުޟޫގެ ބައި ދޫކޮށްލަފާނެއެކޭ. އެހެންވެއްޖެނަމަ ފުރިހަމަ ހިނައިގަތުމެއް ވުޟޫއާއެކުގަ. ދެން ޝިފާ، މި ހުކުރު ދުވަސް މިހެން އައިމަ ދެން ހަމަ ދެން ނޭނގެ އެހެން ދަންނަވާކަށް ވަރަށް އަނެއް އުފާވެރި އިހުސާސްތަކެއް ކުރެވޭ ހުކުރު ދުވަހު ޚާއްޞަކޮށް ދެއްތޯ؟ ހަފްތާގެ އެންމެ ތަފާތު ދުވަސް ގޮތަށް ފާހަގަވެގެން ދަނީ ހުކުރު ދުވަސް. ވަރަށް ބޮޑަށް ހަމަ އުފާވެރިކަމާ ހަމަ. އިންތިޒާރު ވެސް ކުރެވޭ ކަހަލަ ދުވަހެއް އަސްލު ހުކުރު ދުވަހެއް ދެއްތޯ؟ ޝޭޚް، އަޅުމެންގެ މިއަދުގެ މައުޟޫޢެއް ހަމަ އެބަ އެނގޭތޯ ހަމަ ޚާއްޞަ މައުޟޫޢެއް. ރޯލް މޮޑެލް. ދެން ރޯލް މޮޑެލް މިހެން ދެންނެވުނީމަ އަޅުމެން އަނެއްހެން ހަމަ ކޮންމެ މުސްލިމަކު ވެސް ހަމަ ފުރަތަމަ ސިކުނޑިއަށް އަނެއްހެން ހަމަ އަންނާނީ ހަމަ ވަކި ފަރާތެއް ދެއްތޯ؟ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި އެކަމް އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި ރޯލް މޮޑެލް އިނގޭތޯ އެ ނަމޫނާ. އަދި އެ ނަމޫނާގަ ހިފުމަށް ކީރިތި ޤުރްއާންގަ އަޅުގަނޑުމެންނަށް އަންގަވާފައިވާ އެންގެވުން. އެ މައުޟޫޢަށް ޖެހިލުމުން ކުރިއަށް އަޅުގަނޑުގެ ހިތް އެނބުރެނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ މިއަދު މިއޮތް ޙާލަތު އިނގޭތޯ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ޒުވާނުން، މިހާރު މިކިޔާ ޖެން ޒީ އިނގޭތޯ، މި ޒަމާނުގެ މި ޒުވާނުންގެ މި އަޚުލާގު ހުރިގޮތް އިނގޭތޯ، އެމީހުންގެ ޙާލަތު، މުޖްތަމަޢު މިއަދު އޮތް ޙާލަތަށް ބަލާލަން މުހިއްމު އިނގޭތޯ. ތަފާތު އެތައް ކަންތައްތައް، ޣައިރު ދީންތަކުގެ އެތައް ޢަމަލުތަކެއް އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އެއީ އެމީހުން ނަމޫނާ ގޮތުގަ ބަލައިގަނެ އެމީހުން އެގޮތަކަށް ދިރިއުޅުން ބައްޓަން ކުރާ ކަންތައްތަކަކަށް އެކަން ވެގެން ހިނގައްޖެ. ފާހަގަކޮށްލަން ޖެހޭ އިނގޭތޯ މި ޓެޓޫ ޖެހުން މިސާލަކަށް. މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ވަރަށް އާއްމު ކަމެއް ހަމަ އެ، މި އަނެއްކާ އެތައް ބަޔަކު އެކަން ކުރާ ކަމެއް އިނގޭތޯ ހަމަ. އަޅުގަނޑު ހަނދާންވޭ މީ ކުރިން އެހެން ޕްރޮގްރާމެއްގަ ޓެޓޫގެ ވާހަކަ ދައްކަން އަޅުގަނޑު ކުޑަކޮށް އެ މައުޟޫޢަށް ބަލާލާފަ. އެ ޕްރޮގްރާމަށް ދާންވެގެން ނުކުމެ، ސައިކަލަށް އަރަން ވެގެން އަޅުގަނޑު ހަމަ މަޑުކޮށްލިއިރުގަ ކައިރީގަ ހުރި ފިރިހެނެއް އިނގޭތޯ، ދިވެހި ފިރިހެނެއް. އޭނާގެ މުޅި މުލައްދަނޑި އެއްކޮށް ޓެޓޫ ޖަހާފަ ހުރީ. މި ހާލަތަށް މިކަން އާއްމުވެގެން ހިނގައްޖެ. ނޯމަލް ކަމަކަށް މިހާރު ޝޭޚް ވެސް ފާހަގަކުރި، ނޯމަލް ކަމަކަށް މިހާރު މުޖުތަމަޢުގަ ވެފައި މައިގަނޑު އެއްކަންތައް އެ ހަމަ، އަނެއް ޓެޓޫ ޖެހިފަ ހުރުން ނޫނީ ހަމަ ފެންނަ ގޮތަށް ވެސް އެހެން ދައްކާފަ އެހެން ބެހެއްޓުން. އެ ދެން ނޯމަލް. މިހާރު މީގަ ޓެޓޫ ޖަހާފަ އެ ޖެހޭ މީހުންނަށް ދައްކަން. އިނގޭތޯ؟ ކޮންމެ ތަނެއްގަ ޓެޓޫ ޖަހާ އެ މީހުންނަށް ދައްކަން ކުރާ ކަމެއް. އިނގޭތޯ؟ އަނެއްކާ އެ އެހެން މީހުންގެ އެޓެންޝަން ހޯދަން ވެގެން. އަނެއް މީހާ ގައިގަ މާ ބޮޑު އަހަން ކަމެއް ނުހުރޭ. ދެން ހަމަ ކޮންމެސް އެއްޗެއް ޖަހާލާގެން ދެން އެހެން މީހުން ބެލުމުގެ ވާހަކަ މި އެޓެންޝަން ހޯދުން. ދެން އަނެއްކާ ޓެޓޫއަށް ނުބަލާފިޔާ އޭނަ ވަރަށް ހަމަ ހިތްހަމަވެސް ނުޖެހޭނެ އިނގޭތޯ. ހަމަ މިސާލަކަށް މި ކަނދުރާ މަތީގަ ކޮންމެސް ތަނެއްގަ އެ ޓެޓޫ ޖަހާފިޔާ ހެދުން ވެސް ލާން ޖެހޭނެ ހަމަ އެހެން މީހުންނަށް އެ ޓެޓޫ ފެންނަ ގޮތަށް އައުރަ ނިވާކަން ކުޑަކޮށް އެހެން ނޫންތޯ؟ މިސާލަކަށް މި ހަމަ ކޮނޑުމަތީގަ ނުވަތަ ބުރަކަށީގެ މެދުގަ ޓެޓޫ ޖެއްސި އެބަ ފެންނަ ދައްކާފަ. ބަނޑުގަ އިނިއްޔާ ބަނޑު ދައްކަން ޖެހޭނެ، ކަނދުރާ މަތީ ދެން އެހެން ތަނެއްގަ ހުރިހާ އެތަން ވެސް ދައްކަން ޖެހޭ. އެހެން މީހުންނަށް ދައްކަން ކުރާ ކަމެއް ވިޔަސް ވަރަށް ބޮޑަށް އޭތި. ދެން އެ އަސްލުގަ ދެން ބުނެވިދާނެ ދެން އެ ކަން އެހާ ބޮޑަށް ނޯމަލައިޒް ވެފަ މިއޮތީ. ހިތަށް އަރާ އަސްލު އެ ވަރަށް ބޮޑު ސުވާލެއް ނޫންތޯ؟ މި ކޮންތާކުން ކިހިނެއްވެގެން ބާ އަސްލުގަ އޭތި ނޯމަލައިޒް ވެފަ އޭތި ރީތިވެގެން މިހާވަރަށް މި އުޅެނީ އަސްލުގަ؟ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އެއްޗެއް ޝިފާ ދަންނަވާނަން އިނގޭތޯ. އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ބޮޑަށް ފުޓުބޯޅައިގެ ރޫހު ވެސް މި އޮންނަނީ އިނގޭތޯ. ޚާއްޞަކޮށް ހުޅަނގުގެ ފުޓުބޯޅަ ހަމަ. އާންމުކޮށް ފުޓުބޯޅައިގެ ވާހަކަ ދައްކައިފިއްޔާމުން، މެސީތޯ ރޮނާލްޑޯތޯ ކާކުތޯ ތިމަންނަ ސަޕޯޓް ކުރަނީ، ކޮން ޓީމެއްތޯ، ބްރެޒިލްތޯ އިޓަލީތޯ، މި ވާހަކަ ދައްކާ އެ ކުލަބުތަކުގެ ކުޅުންތެރިން ހަމަ އެއާ އެމީހުންނާ ގުޅޭ އެތައް ޚަބަރެއް ޒުވާނުން ކިޔާ، އެމީހުން ކުޅޭ ކުޅިވަރުތައް ފުޓުބޯޅަ ކަހަލަ ގޭމްތައް ހަމަ އެއަށް އެބަ ފޮލޯ ކުރޭ. އެ މީގެ ތެރެ މިސާލަކަށް ބަލަމާ ހިނގާ މެސީ. މެސީ މުޅި ގައިގަ ޓެޓޫ ޖަހާފަ. އެހެންވީމަ ދެން ޒުވާނުންގެ ތެރެއިން އެތައް ބަޔަކު މެސީއަށް އެބަ ލޯބިކުރޭ. ކުޑައިރުއްސުރެން ފުޓުބޯޅައިން ކުދިން ތައްޔާރު ކުރާއިރު އެކުދިން އެބަ މެސީ ގޯލް ޖަހަން، ގޯލް ޖަހާ މެސީ ފުނާއަޅާހެން ބޯ ބަހައްޓާ. އެހެން ޖަހާ މެސީ ގައިގަ ހުންނަ ޓެޓޫއާ ގޮތަށް އޭނަ ހުންނަން ޖެހޭ އެކަމް. އަޅުގަނޑު ހަމަ މީގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިފަދަ ބައެއް މީހުން، މެސީ ވިޔަސް އަދި އެނޫން ބައެއް މީހުން ވިޔަސް، އެމީހުންނަކީ އިސްލާމް ދީނަށް ރެސްޕެކްޓް ވެސް ކުރާ ބައެއް ނޫން. މިސާލަކަށް މެސީއެއްގެ ޒާތުގަ އިނގޭތޯ. ދެން އަނެއް މެސީގެ އެންމެ ބޮޑު ރައިވަލްއަކީ ރޮނާލްޑޯ ގޮތަށް މި ފެންނަނީ. މެސީއަކީ ސީދާ އިޒުރޭލަށް ތާއީދު ކުރާ މީހެއް. އެކަމް އަޅުގަނޑުމެންގެ މުސްލިމުން ތެރެއިން ވެސް ހަމަ މަރުދަންދޭ އެބަ މެސީއަށް ވެސް އިނގޭތޯ. މިހާރު އަޅުމެންގެ މި މައުޟޫޢަށް މިއަދު އެހެން ވެއްޖެ ހަމަ ކުއްލިއަކަށް އެދި އިނގޭތޯ ރޯލް މޮޑެލް. އެހެންވީމަ އެބޭފުޅުންނަށް ނުވަތަ އެކުދިންނަށް އެ ފޮލޯ ކުރެވެނީ ރޯލް މޮޑެލްއެއް ގޮތުގަ އެހެން މީހެއް ނޫންތޯ؟ އެހެން އެ ވަނީ ގާތްގަނޑަކަށް. މިހާރު މި އަޅުގަނޑުގެ އެކްސްޕީރިއެންސް ހަމަ ކިޔާފާނަން މި. މި ކުރީގަ ދެން މިއުޒިކް ކުޅެން އުޅުނު އިރުގަ މި އާންމުކޮށް ދެން އަޑުއަހާނެ. ހުރިހާ ވައްތަރެއްގެ ލަވަވެސް އަޑުއަހަމުން އައީ. އެހެންވީމަ އޭރުގެ އެ ދެން އެންމެ މަޝްހޫރު ބޭންޑުތަކުގެ އެމީހުން އެ ތިބޭ ގޮތް، އެމީހުން އެ ތިބޭ ސްޓައިލް ގަނޑު ހަމަ އެމީހުންގެ އެއްޗިހި ރީތިވުމާ، ހެދުން އެޅުމާ، ޓެޓޫ ޖެހުމާ، ހުރިހާ އެއްޗެއް. އެ ހުރިހާ ކަމަކަށް ލޯބި ޖެހިގެން ގޮސް އެގޮތަށް ހަމަ ހުންނަން ވެސް ހަމަ ބޭނުންވި. އެ ހަމަ އަންނަ އެއްޗެއް ހަމަ އިންސާނުން ވީމަ ދެން އޭތި އެ އަންނަނީ އޭތި ރޯލް މޮޑެލްއެއް ގޮތަށް އެ ނެގެނީ އެ ވާހަކަޔަކީ އޮޓޯއިން. އެއީ ވާނެ ގޮތަކީ އޭގަ ދެބައިން އެބަ އާދޭ. އަޅުގަނޑުމެން މިސާލަކަށް ކުޑައިރުގަ މި ބުނެވިދާނެ ރަނގަޅު މައުލޫމާތު، ރަނގަޅު ރޯލް މޮޑެލްސް ފެނިފަ ނެތީ، ރަނގަޅަށް އޭތި ލީޑު ކުރެވިފަ ނެތީ. ޝިފާ، އަޅުގަނޑު ދެން ހަމަ މެސީގެ ނަން ބުނެލީ ހަމަ ޒުވާނުން ފުޓުބޯޅައިގެ ތެރެއަށް ގޮސް ވަރު. މެސީ އެކަންޏެއް ނޫން، މިސާލަކަށް ބަލާ ރޮނާލްޑޯ. ޓެޓޫ ނުޖަހާ މި ވަރަށް ހަށިގަނޑަށް ބެލަމާ ކެއުމަށް ބަލާ، އޭނަގެ އެތްލީޓް ބޮޑީއެއް ބަހައްޓާ. އެކަމް އޭނަ ނަމޫނާއަކަށް ބަލާއިރުގަ އޭނަ އަދިވެސް ކައިވެނި ނުކުރޭ އަޅުގަނޑަށް ހީވަނީ ޚަބަރުތަކުން ފެންނަ ގޮތުން. ދެން ހަމަ އޭނަގެ އޭނަ އެއްކޮށް އުޅޭ އޭނަގެ ބައިވެރިޔާ ފެންނަސް މި ހުންނަނީ ހަމަ އިސްލާމް ދީނުގެ މިންގަނޑަކަށް އެއްވެސް ވަރަކަށް ނުފެތޭ ގޮތަށް. ދެން ހަމަ އެ ޚަބަރުތައް އަޅުގަނޑުމެންގެ ނޫސްތަކުގަ އަޅުގަނޑުމެންގެ ޒުވާނުން ބަލަމުން ދާންވީ. އަޅުގަނޑުމެން ޓެޓޫ ޖެހުމުގެ ވާހަކަ ދެއްކިއިރު މި ތަންތަން ތޮރުފުމުގެ ވާހަކަ ވެސް ހަމަ ދައްކާލަން ބޭނުންތޯ. މިސާލަކަށް ކަންފަތް ތޮރުވެސް މުޅި ކަންފަތް އެއްކޮށް ތޮރުފާ، ބޮޅުލާ، ނޭފަތް ތޮރުފާ، ބުމަ ތޮރުފާ، ދޫ ތޮރުފާ، މިހެން ގޮސް ކިޔާނެ ކަން މި ހަމަ ފިރިހެނުން ވިޔަސް އަންހެނުން ވިޔަސް މި އެކަ މުޅި ދުނިޔެއަށް ފެތުރިފައި ވަބާއެއް މި ހަމަ މިގޮތަށް އަޅުގަނޑުމެންގެ ޒުވާނުންވެސް މި ބައްޓަން ވަނީ. މި އަސްލު ތި ޓްރެންޑް ބޮޑަށް ފަހުން މި ފަހުން ކަންނޭނގެ އެހާ ބޮޑަށް މި ހައިޕަކަށް ގޮސްގެން ވެސް މި އޮތް. އަޅުގަނޑު ހަމަ އެ ވާހަކަ ދަންނަވާލަން މިވަނީ ކޮން އިރަކުތޯ ވާހަކަ މިކަމެއް ވާހަކަ މި ފެށިގެން މި އައީ. ސޮސައިޓީގަ މިހާ ބޮޑަށް ނޯމަލް ނޯމް އެއްޗަކަށް ވެފަ އެހާ ބޮޑު މި ސަޕޯޓެއް ލިބޭ ގޮތަށް މި ފެނިގެން މި ހަމަ ވަރަށް ފަހުންނޭ ބުނެވިދާނެ. އަނެއްކާ މިހާރު މާ ބޮޑު މައްސަލައަކަސް މި ހުރިހާ އެންމެން އެއްގޯސްވެފަ ހަމަ ފެނިދާނެ ހަމަ މި އާންމުކޮށް މި ޕަބްލިކް ޓީވީއެއްގަ އިނގޭތޯ ހަމަ ކޮންމެސް އޮފީހެއްގެ ޑިރެކްޓަރަކަށް ނުވަތަ އިސްވެރިޔަކަށް ނުވަތަ ޒުވާނުންގެ ކޮންމެސް ކުލަބެއް ޖަމިއްޔާގެ ބޮޑު މީހަކަށް ހުންނަ ފިރިހެން ހަމަ އެ އަރާ ހުންނަ ބޭފުޅާސް ނޭފަތް ތޮރުފާ ހުރެދާނެ ހަމަ. ތުންފަތުގަ ބޮޅެއް ލައްވާ ހުރެދާނެ. ދެން އޭތި ފެންނަނީ މި އެހެންނު. މި ޓެޓޫއާ ގުޅޭ ގޮތުން ވާހަކަ ދެކެވޭއިރުގަ ދެން އަޅުމެންނަށް އެނގޭ ހަމަ ވަރަށް ގިނަ މި މީހުން ނުވަތަ ޒުވާނުން އެކަން އެބަ ކުރޭ އެކަން. އެއީ މި ވަރަށް ގިނަ އަންނަ ސުވާލެއް އެއީ ޝޭޚް އަޅުމެންނަށް ހަމަ ޕްރޮގްރާމްތަކަށް ވެސް. ޓެޓޫ އިނދެގެން ކުރާ ނަމާދު ޞައްޙަ ވާނެތޯ؟ ޓެޓޫ އިނދެގެން ކުރާ ވުޟޫ ޞައްޙަ ވާނެތޯ؟ މި ހަމަ ވަރަށް ގިނަ އަންނަ ސުވާލެއް. އޭގެ މާނަޔަކީ އެކަން އޮތީ ވަރަށް އާއްމުވެފައި. ދެން އެހެން ނަމަވެސް ﷲ ރަޙްމަތުން ހަމަ ވަރަށް ގިނަ ކުދިން އެކަން ވަހަކީ އެބަ ރުޖޫޢަ. މާނައަކީ ޓެޓޫ ޖަހާފަ ހުއްޓަސް އަދިވެސް ނަމާދު ކުރަން ވެސް އެބަ އުޅޭ. އޭގެ އިތުރު މިސާލަކަށް އެކަން ވަހަކީ ދެރަވެ ﷲ ތައުބާވެ އެބައިސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެބަ އާދެ. ޝޭޚް، މިހާ ހިސާބުން އުފެދޭ ސުވާލަކީ އެއީ ވަރަށް ބޮޑު ކަމެއްތޯ ދީނުގަ؟ އާދެ، ޓެޓޫ ޖެހުން އިނގޭތޯ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގައި ވޭ، لعن الله الواشمات والمستوشمات. އިނގޭތޯ؟ ﷲ ތަޢާލާ ލަޢުނަތް ލައްވާފައި ވަނީ ވަޝުމް، އެއީ ޓެޓޫ، އިނގޭތޯ؟ ޓެޓޫ ޖަހަން އެދޭ މީހާޔާ އެކަން ކޮށްދޭ މީހާ ދެމީހުންނަށް ވެސް. ޖަހާދޭ މީހާޔާ އޭނަގެ ހަށިގަނޑުގަ ޓެޓޫ ޖަހަން އެދޭ މީހާ ދެމީހުންނަށް ލަޢުނަތް ލައްވާ. އަނެއްކާ މިކަމަކީ މި ގަދީމީ ޒަމާނުއްސުރެ ޣައިރު ދީންތަކުގެ ތެރޭގަ ހުރި ކަންތައްތައް މި ބޮޑީ މޮޑިފިކޭޝަންއާ ބޮޑީ އާޓްސް މި ހަމައެކަނި މި ޒަމާނަށް އައިސްގެން ވެފަ ހުރި ކަންކަމެއް ނޫން އިނގޭތޯ. އަދި ހަމަ ހަމައެކަނި މި ޓެޓޫ ޖެހުމެއް ނޫން އިނގޭތޯ. ގަބީލާތައް ވަކިކުރުމުގެ ގޮތުން އެކި ކަހަލަ ކުރެހުންތައް ޓެޓޫގެ ގޮތުން ކުރެހުމާ އެކި ކަހަލަ ލައް ނުވަތަ މި ލަކުނު ލެއްވުން. މިސާލަކަށް މޫނުމަތީގަ ވަޅި ނުވަތަ ޚަންޖަރު އަޅައިން ވެސް ވަކި ކަހަލަ ލަކުނުތަކެއް މޫނުގަ ވެސް ހަރުކުރުން. އެއީ ބައެއް ގަބީލާތައް އެންމެ ފާހަގަ ކުރޭ އެމީހުން ކޮށްއުޅުނު ކަންތައްތައް އަދި އެމީހުންގެ މުގައްދަސް ކަންތައްތައް ގޮތުން ދެކުނު ކަންތައް. އަޅުގަނޑުމެންނަށް މައްސަލައަކީ އަޅުގަނޑު މިހެން ޙަދީޘެއް ދަންނަވާލާފަ، ﷲ ތަޢާލާ ލަޢުނަތް ލެއްވިއޭ ބުނީ މާ ބޮޑު ކަމަކަށް ނުވޭ. އެވާ ގޮތަކީ ދީން ވަރަށް އީޒީކޮށް ނަގާ ބަޔަކަށް އެ މާ ބިރުވެރި ކަމަކަށް ނުވާނެ. ލަޢުނަތޭ ބުނީމަ އަދި ކިހާވަރެއްގެ އެއްޗެއް ކަމެއް؟ ކޮބާތޯ ލަޢުނަތް؟ ލަޢުނަތަކީ ﷲ ތަޢާލާގެ ރަޙްމަތުން ބޭރު ކުރެއްވުން. މިހެން ބުނެ މި އިޙްސާސް ވާނެ އައްޔާ ކިތައް މީހުންތޯ އުޅެނީ ދެކޮޅު ނުޖެހިގެން. ކިތައް މީހުންތޯ އުޅެނީ ދިރިއުޅުން ބަނަވެގެން. ކުރިއަށް ނުދެވިގެން. އާއިލާތައް މައްސަލަ، ދެމަފިރިންގެ މައްސަލަ ޖެހިގެން. މީ ހަމަ ﷲ ތަޢާލާގެ ރަޙްމަތް އެމީހަކަށް އުނިވެއްޖެނަމަ އޭނަ އަދި ދިރިއުޅުނަސް ވެސް ހަމަ މިކަންކަން ފެނިގެންދާނެ. ހަމަ އަޅުގަނޑު މި ދެއްކި ޓެޓޫގެ ވާހަކަ ނުވަތަ ތަންތަން ތޮރުފުމުގެ ވާހަކަ. އަޅުގަނޑު ހަމަ ހިތާމައަކަށް ފާހަގަކޮށްލަމުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ހެދުން އެޅުމުގެ މިންގަނޑު އިނގޭތޯ. މި ހަމަ ރޯލް މޮޑެލްގެ ވާހަކަ ދައްކާއިރު މިއާ ގުޅޭ ވާހަކައެއް މި ފާހަގަކޮށްލަނީ. ހެދުން އެޅުމުގެ މިންގަނޑު ވެސް މިއަދު މިވަނީ ހަމަ އަޅުގަނޑުމެން މުސްލިމުންގެ ތެރޭގަ އެ ގަބޫލު ނުކުރެވޭ ދީނީ ގޮތުން އިނގޭތޯ އޭގަ ނުރައްކާތެރިވާ މިންވަރަށް އައުރަ ފާޅުކޮށްގެން މީހުން އުޅުން އެބަ އާދެ. އަދި ހަމައެއާއެކު ހެދުން އެޅުމުގެ މިންގަނޑަށް ތަބާވުމުގަ ބަޔަކު ހީކޮށްފާނެ އަޅުގަނޑު އެ ވާހަކަ ދައްކާއިރު މި ދައްކަނީ މާބޮޑަށް އައުރަ ފާޅުކޮށްގެން އުޅޭ މީހުން. ހަމަ ދީނަށް ލޯބިކުރާ ބުރުގާ އަޅާ އަންހެން ކުދިން ވެސް ހަމަ ތިބެނީ އިނގޭތޯ ހަމަ ބުރުގާ އަޅާފަ ހުރެދެން. މާނައަކީ އެ ކުދިން އެ ތިބެނީ ބުރުގާ އަޅާނެ އެ ކުދިންގެ ހިތުން މިސާލަކަށް. އެކަން ވެސް ދީނީ ގޮތުން އަދި އޭތި މި މާނައަކީ ގަބޫލު ކުރެވޭ ދަރަޖައެއްގަ ނޫނޭ. ދީނުގަ ނުވަތަ ކަނޑައެޅިފަ އޮންނަ މިންގަނޑަކަށް ނޫނޭ މިކަންކަން މިދަނީ. އާދެ. ހަމަ އޭގެ ތެރޭގަ މި އިސްޓާކީނަކަށް ނެރުން ނުވަތަ ފައި ނިވާ ނުކުރުން. ކަށިމައްޗާ ހަމަ ފައިދިން ބުރުގާ އަޅާ ބައެއް ކުދިން ހަމަ އަޅުގަނޑުމެންނަށް އާއިލާ ތެރެއިންނާ ރަޙުމަތްތެރިން ތެރެއިންނާ އުޅޭ މާހައުލުގެ ތެރެއިން ފެނި އިވޭ މަންޒަރުތަކާ އަޑުތައް އިނގޭތޯ މި ހަމަ މިސާލަކަށް އަތުކުރި މައްސަލަ ނެތަ މުލައްދަނޑީގެ މެދާ ހަމަ ހެދުމުގެ އަތުކުރި އަތުކުރި އެބަހުރޭ ހަމަ މުލައްދަނޑީގެ މައްޗަށް ވާހަކައަކީ. އުޅަނބޮއްޓާ ހަމަވެސް ބައެއް ފަހަރު އެބަހުރޭ އެކަމް ބުރުގާ އަޅާ އެއްތޯ. ފުޓް. ދެން ޝޭޚް މި ޒުވާނުންގެ ވާހަކަ ދައްކާއިރު ދެން މީ ވަރަށް ހަމަ އެހެން ކަހަލަ ލަފްޒެއް މީ. ޒުވާނުން އިނގޭތޯ. ޒުވާނުންނޭ މިހެން ދެންނެވީމަ ހަމަ ކުއްލިއަކަށް ހަމަ ދާނީ ހަމަ ކުޅިވަރުތަކަކަށް ދާނީ. ވިސްނުން ދާނީ ގިނަ ބޭފުޅުންގެ. އެ ދެން އަޅުމެންގެ ސިޔާސީ ލީޑަރުން ވެސް ޒުވާނުންނަށް ކަމެއް ކޮށްދޭ ކަމަށް ވަންޏާ ހަމަ ކޮންމެސް ފުޓްސަލް ދަނޑެއް ނުވަތަ ބާހެއް ކޮންމެސް ކުޅިވަރެއް ނުވަތަ ކޮންމެސް ނާޗަރަންގީއެއް އެ ރާވާދޭނީ. އެ ޒުވާނުންނަށް ގުޅޭ ހަމައެކަނި ކަމަކީ ބައްލަވާ ޒުވާނުން ނަމާދުސް ކުރޭ، ޤުރުއާންވެސް ކިޔަވާ ޒުވާނުން އެބައުޅޭ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ބައެއް ޒުވާނުން ވިދާޅުވެން ހަމަ ޓެޓޫ އެއްޗިހި ޖަހާއިރުގަ އެމީހުން ވަރަށް އެކަމާ ފަޚުރުވެރިވޭ އިނގޭތޯ. ފަޚުރުވެރިވާއިރުގަ ދެން އެމީހުން ގަބޫލު ކުރަނީ ދެން މީ ވަރަށް ކޫލު، ވަރަށް ލޭޓެސްޓް އެޑްވާންސް ތަރައްގީ ކަމެކޭ މި ކުރެވެނީ. އެހެންނަމަވެސް ޝޭޚް ތި ވިދާޅުވީ މާ ކުރީ ޒަމާނުގަ ކުރަމުން އައި ކަމެކޭ. މިހާރު އެކީ ފަހުގެ ކޫލް ކަމެއް ނޫނޭ ނޫނޭ. އޭގެ އެބައުޅޭ އިނގޭ މިހާރު ޝޭޚް އަޅުގަނޑަށް މި ހީވާ ގޮތަކުން މި ކުޑަކޮށް ހީވަޑި މި ބައެއްފަހަރު ޓެޓޫ ޖެހުން ވެސް އެބަ ބަދަލުވޭ މީހާގެ ހިތްހަމަޖެހުމަކަށް ވެސް. މާނައަކީ ހިތްހަމަޖެހުން ނުލިބޭތީވެ. އޭނަ އެހެން ކަންތައްތައް މިސާލަކަށް އުނދަގޫތަކެއް ހުރުމުގެ ސަބަބުން ވެސް ހަމަ ޓެޓޫ ޖަހާލަފާނެ، ޓެޓޫއެއް ޖަހާލާ ދޭނެ ހިތްހަމަޖެހުން ވެސް ލިބިދާނެ. މިސާލަކަށް ސިނގިރޭޓް ބޯ މީހުން ވެސް ހަމަ އެގޮތަށް ހިތްހަމަޖައްސާ ހަމަ ސިނގިރޭޓް ވެސް ބޯ މީހުން އެގޮތަށް އެކަން ކުރާ މީހުން ވެސް އުޅެދާނެ ހަމަ. އެ ހިތްހަމަ ނުޖެހުންތަކެއް ދިރިއުޅުމުގަ. މިސާލަކަށް މި އާއްމުކޮށް ދެން ޓެޓޫ ޖަހާ ލެވެލް ބޮޑުވެގެން ގޮސް އެ ލެވެލްއަށް އެދަނީ އަޅުގަނޑަށް ހީވާ ގޮތުން ވެއްޖިއްޔާމު ދީނީ ގޮތުން އޮންނަން ޖެހޭ މި ރަނގަޅު މައުލޫމާތު ލިބުމާ ޕްރެކްޓިކަލް ބައި މަދުވުމުގެ ސަބަބުން ކަންނޭނގެ އަސްލުގަ އެހާވަރަށް އެ ދަނީ. ޝިފާ، މީގަ ހަމަ ބަލަމާ ހިނގާ މިހާރު މުޖްތަމަޢުގަ ހިނގާ ހުރިހާ އޮއެވަރެއް އަޅުގަނޑުމެންނާ ހަމައަށް އާދޭ އިނގޭތޯ. މީގެ ތެރެއިން އެއްކަމެކޭ މި އެލްޖީބީޓީކިއުގެ ކަންތައްތައް އިނގޭތޯ. އެއްޖިންސުން ގުޅުން ހިންގުމާ، ފިރިހެނުން އަންހެން ދުޅާވެގެން އުޅުމާ، އަންހެންވެރިން އަންހެނުންގެ ތެރެއިން ބަޔަކު ފިރިހެން ދުޅާވެގެން ނުކުމެ އުޅުމާ. އިނގޭތޯ؟ މީގަސް އަދި ސުވާލު ކުރުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ވޭ، لعن النبي صلى الله عليه وسلم المتخنثين من الرجال والمترجلات من النساء. އަނެއް ފިރިހެނުންގެ ތެރެއިން އަންހެން ދުޅާވެގެން، އަންހެން ވެގެން އުޅޭ ފިރިހެނުންނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލަޢުނަތް ލެއްވި. އަދި އަންހެނުންގެ ތެރެއިން ފިރިހެން ދުޅާވެގެން އުޅޭ މީހުންނަށް ލަޢުނަތް ލެއްވި. އަދި ބައެއް ރިވާޔަތްތަކުގަ ހުރޭ ފިރިހެން ހެދުން އަޅާ އަންހެނުންނަށާ އަންހެން ހެދުން ފޭރާން އަޅާ ފިރިހެނުންނަށް ލަޢުނަތް ލެއްވި. އެކަމް މިއަދު ހަމަ މި ރީތި. އަޅުގަނޑު ދެން ހަމަ ނަމެއް ދަންނަވާކަށް ނެތިން، ހަމަ ބައެއް މީހުން ހަމަ މަޝްހޫރު ބައެއް އެ ހަމަ އަންހެން ދުޅާވެގެން އެ ފާޑަށް އުޅޭ މީސްމީހުންގެ ވާހަކަ ހަމަ އެޓެންޝަން ހޯދުން ދެން މީގަ ހަމަ އިނގޭތޯ، މީހުންގެ އެޓެންޝަން ހޯދަން ވެގެން. ދެން މީގަ އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާއިން ވެސް ހަމަ އެ ފެނޭ ތި ފަދަ މަންޒަރުތައް. ދެން ޝޭޚް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މިހާރު މިސާލަކަށް އެކަމާ ދެކޮޅު މީހުން ވެސް އެފަދަ ޕޯސްޓުތަކަށް އެބަ ކޮމެންޓު ކުރޭ. އިނގޭތޯ؟ ކޮމެންޓުކޮށް، މި ކޮންމެސް ވަރަކަށް އަބަދު އެ ދީ، އޭގެ ހިޓްސް އެބަ ގިނަ ކުރޭ. އެ މި ވިސްނޭ އެކަމާ ދެކޮޅު މީހުން. ހަގީގަތުގަ މި ކުރެވެނީ ރަނގަޅު ކަމެއް ނޫނޭ ދެއްތޯ؟ އޭތި ޕްރޮމޯޓް ވާ ކަހަލަ ގޮތަކަށް މި. ކީއްކުރަން އެކަމާ އަޅާނުލީ މުނި މުނި ކަމާ، މިސާލަކަށް ކަމާ ބެހޭ މީހުން އުޅޭނެތާ، މިސާލަކަށް އިލްމުވެރިން ނުވަތަ ބަޔަކީ ކަމަށް ވެށިގެންވާ މީހުން އެކަމާ އުޅޭނެތާ. އާންމު ކުދިން ކީއްކުރަން ކޮންމެހެން އެއަށް ކޮމެންޓުކޮށް، އޭތި ހިޓްސް ގިނަ ކުރަންވީ މިސާލަކަށް. އަސްލުގަ ވިއު ގިނަ ކުރަންވީ. އެ ވަރަށް ނުބައި ހީލަތްތެރި އެއްޗެކޭ އަސްލުގަ. އެކަހަލަ ބައެއް މީހުން އެކަހަލަ މި ޕޯސްޓުތައް އެ ލަނީ މީހުން އެއަށް ރިއެކްޓް ކުރުވަން ވެގެން އަސްލުގަ. އެހެން ވެގެން އޭތި ބޮޑަށް ޕްރޮމޯޓް ވާނެ އަސްލުގަ. ދެން އަނެއްކާ އޭތި މި ނުބައިކަން ބަޔާން ކޮށްދިނުމަށްޓަކާ ވައިބަ ގްރޫޕްތަކަށް، ވަޓްސްއެޕް ގްރޫޕްތަކަށް، ޓެލެގްރާމް ގްރޫޕްތަކަށް އެބަ ލާ، 100، 200، 300 މީހުން ތިބޭ ގްރޫޕްތަކަށް އެބަ ލާ. ލާއިރު ހަމަ ކޮންމެވެސް ހަމަ ކްލިކް ކޮށްލާނެ އެއްކަލަ މީހަށް ހަމަ ވިއުއެއް ލިބުނީ. އަލީ ތީގަ އަދި މިސާލަކަށް އެމީހުން ޕްރޮމޯޓް ކޮށްދޭ އިރުގަ އެފަދަ ބައެއް ޚަބަރުތަކަށް އެބަހުރޭ ފަތުރަން ނުވާ ވަރުގެ މަންޒަރު، ފޮޓޯ، އިނގޭތޯ، ވީޑިއޯ މިފަދަ އެއްޗެހި. އެކަމަކުވެސް ވިސްނާނުލާ ހަމަ އެ ގޯހޭ ބުނެފަ ހަމަ އެއަށް ހަމަ ކްލިކް އެ ދެން އަސްލު އެވެއާނުސް ނުވަނީ އަސްލު. އަޅުގަނޑުމެން މިސާލަކަށް މިކަހަލަ ޕްރޮގްރާމްތަކުގަ ދެން އެކަހަލަ މިކަހަލަ ވާހަކަ ދައްކާލައިގެން މި އެވެއާ ކޮށްދެވޭނެ އަސްލު. މިކަހަލަ ކަންކަމުން އަސްލު ހުރިހާވެސް ވަރަށް އަޅުގަނޑަކަށް މާ މީގަ ފާހަގަކޮށްލަން ބޭނުން ނުކްތާ އިނގޭތޯ. މިހާރު މި އަނެއްކާ ޒަމާނީ ވާހަކައިގެ ތެރެއިން މި އަންނަނީ އެންމެންގެ ހައްގުތަކުގެ ވާހަކަ. އެހެންވީމަ، އެހެން އުޅޭ މީހުން އެހެން އުޅެން ބޭންތިއްބާށޭ. އެމީހުންނަށް ދެން އަހަރުމެން ރަނގަޅަށް އުޅުނީމަ ފަރުދީ މިނިވަންކަން، އެހެން ފަރުދީ މިނިވަންކަމުގެ ދެން ދީނުގަ ކިހިނެއްތޯ އެކަން އޮންނަނީ ހަމަ ސުވާލު ކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. އަހަރުމެންނާ ބެހޭ ކަމެއް ނޫނޭ އޭގެ. އަހަރުމެން ރަނގަޅަށް އުޅުނީމަ ނިމުނީ ނޫން ހެއްޔޭ؟ އެއީ އެމީހުންނާ ބެހޭ ކަމެއް ނޫން. އެމީހުން ކުރާ ކަމެއްގެ ފާފަ ލިބެނީ އެމީހުންނަކަށް ނޫން ހެއްޔޭ؟ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގެ އިނގޭތޯ، މި މުޅި މުޖްތަމަޢު އެކުގަ އިސްލާހު ކުރުމުގެ ރޫޙެއް ވަރަށް ބޮޑެވެ. އެއްކަމަކަށް، إنما المؤمنون إخوة، މުއުމިނުންނަކީ އަޚުންތަކެއް އިނގޭތޯ. ކޮންމެ މުސްލިމަކީ ވެސް އަނެއް މުސްލިމެއްގެ އަޚެއް. އޭނައަށް އެހީތެރިވުމަށް، އެންމެ ކުޑަވެގެން އޭނަ މީހަކަށް އަނިޔާވެރި ވާއިރުގަ، އޭނައަށް އަނިޔާ ލިބޭއިރުގަ ވެސް އޭނައަށް ނަޞްރު ދިނުމުން އޮތީ. ކިހިނެއް މީހަކު އެހެން މީހަކަށް އަނިޔާވެރިވާއިރު ނަޞްރު ދޭނެ؟ އެއީ އެކަން ހުއްޓުވައިގެން އިނގޭތޯ. އޭނަ މީހަކު އަނިޔާ ދީ ނިކަމެތި ކުރާއިރުގަ އޭނަ ގޮސް އެ މަދަދުވެރިވެ، އެ އަނިޔާ ދޭ މީހާ ކިބަ އޭނަ ސަލާމަތް ކުރާ ފަދައިން، އޭނަ އެހެން މީހަކަށް ފުރައްސާރަކޮށް، ކުޑަމީސްކޮށް، ހަޑިހުތުރު ބަހުން ވާހަކަ ދައްކާ ހަދާ އިރުގަ ވެސް އެބަ ޖެހޭ ނަޞްރުވެރިވާން. އެއީ އެކަން ހުއްޓުވައިގެން. އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ މީހަކު ކުރު ސޯޓެއް ލައިގެން 24 ގަޑިއިރު އުޅެނީ މިސާލަކަށް. ނުވަތަ މި އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމެއް އެނގޭ އޭނަގެ އެ އުޅުން ރަނގަޅު ނޫންކަން. ދެން އަޅުގަނޑުމެންނަކަށް ނުބުނާނެ އެއީ އޭނަގެ ގޮތޭ ދެން. އޭނަގެ މިނިވަންކަމެއް، އޭނަ އެހެން އުޅެވެން ވާނެ. މި ދުނިޔޭގަ ހަމަ ފެތުރޭ ޒުވާނުން ތެރޭ ފަތުރަމުންދާ އެއްޗެއް މީގެ. އެވެސް ހަމަ މި ބުނާހެން ހުޅަނގުން އަންނަ ފިކުރުތައް މި އިންޑިވިޖުއަލިޒަމް މި އަސްލު މި ކިޔަނީ. މި ފަރުދީ މިނިވަންކަން. އެހެންވީމަ އެއީ ގާނޫނީ ގޮތުން އެމީހުންނަށް ބާރު ދީފަ އޮތް އެއްޗެއް ގޮތަށް މި އޮންނަނީ ހަދާފަ އެމީހުންގެ ސޮސައިޓީގަ. ހަމަ އޭތި މި ކޮޕީ ކޮށްލައިގެން އިސްލާމީ މުޖުތަމަޢުތަކުގަ ފެތުރެނީ މި ހަމަ ކޮންމެސް އެހެން ނަމެއްގަ. ދެން އަނެއް ތަންތަން ތޮރުފުމުގެ ވާހަކަ އޭރުގަ ފާހަގަކޮށްލި. ދެން އެ މައުޟޫގެ ހަމަ ކޮންމެސް ވަރަކަށް އަލި އަޅުވާލުން ރަނގަޅު ކަންނޭނގެ. އެ ވާގޮތަކީ ކަންފަތް ތޮރުފޭ. މިސާލަކަށް އަންކުދިން އެބުނޭ ކަންފަތް ތޮރުފޭ. ބައެއް މިސާލަކަށް އިލްމުވެރިން ވެސް ހަމަ އެކަމަށް އެބަ ބާރުދޭ. މިސާލަކަށް ކަންފަތް ތޮރުފުން. ދެން ކިތައްތަނުންތޯ ނުތޮރުފެނީ، ތޮރުފެނީ؟ ނޫނީ ކޮންތަންތަނެއްތޯ ނުތޮރުފެނީ؟ ޝޭޚް ކޮންމެސް ވަރަކަށް މިވެސް އެ އަޅުގަނޑަށް ފެނޭ މިސާލަކަށް ކަންފަތް ވެސް މިހެން އެކަ ބަރިއަކަށް މިހެން އެއްކޮޅު އަނެއްކޮޅު ކަންފަތާ، ނޭފަތާ، މި ތުންފަތާ، ދެން ވެސް އެހެން ތަންތަން. މީގަ އަލީ ހަމަ ވަރަށް ނުރައްކާތެރި ކަމެއް އިނގޭތޯ. ހަށިގަނޑަށް އިނގިލީގެ ކޮޅަށް ކުޑަކުޑަ ކީއެއް ވަނަސް ވެސް ވާ އުނދަގޫ އަޅުގަނޑުމެން ވިސްނާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ މަންޒަރު ވަރަށް ރީތިކޮށް. މީހަކު ތުންފަތް ނުވަތަ ދުލުގެ މެދު ތޮރުފާލަން ހުންނައިރު ހީވަނީ ވަރަށް ފަސޭހަވާނެ. އެކަމަކު އެތަނަށް ވަންނަ ޖަރާސީމާ، އެ ލޯވަޅުތައް ހަމަ މި އެތަން އިންފެކްޓް ވެ ޖެހޭ ބަލިތަކާ މިކަންކަން ދުނިޔެވީ ނަޒަރަކުން ވިސްނާލިޔަސް ވެސް ނުރައްކާ. ދެން އޮތީ ހަށިގަނޑަކީ އަސްލު އަޅުގަނޑުމެންނަށް އެއަށް ބޭނުން ގޮތެއް ހަދަން ﷲ ތަޢާލާ ދެއްވާ، މިނިވަންކަން ދެއްވާ އެއްޗެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ، މި ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކު ގަތުލު ނުކުރާށޭ. ولا تقتلوا أنفسكم. ތިޔަބައިމީހުންގެ ނަފްސުތައް ގަތުލު ނުކުރާށޭ. އެ ބަސްފުޅުގެ މުރާދުގަ މުފައްސިރުން ވިދާޅުވަނީ އަމިއްލަ ނަފްސަށް އަމިއްލައަށް ގެއްލުން ދިނުން ވެސް މަނާ. އެހެންވީމަ މި ޒަމާނުގެ ކުއްޖަކު ބުނެދާނެ ތިމަންނަ ދެން ދުނިޔޭގަ އުޅެން ބޭނުން ނެތޭ، އަމިއްލައަށް މަރުވުން އެވެސް ތިމަންނަގެ ރައިޓެކޭ. އެ ހައްގެއް ނެތް އިނގޭތޯ. އަނެއްކާ ދުނިޔޭގެ ބައެއް ދީންތަކުގައި އެބައޮތޭ އިނގޭތޯ އަމިއްލަ ނަފްސަށް އަނިޔާ ކުރުން އެއީ ރިޗުއަލްއެއްގެ ގޮތުގަ. އަޅުކަމެއްގެ ގޮތުގަ ހަމަ އަނިޔާ ލިބޭ ކަންކަން ކުރުން. ދެން އެފަދަ ކަންކަމުގެ ތެރެއިން ކަންނޭނގެ މިއަންނަނީ މިފަދަ ހުރިހާ ވެދާނެ ހަމަ އޭތި ފެށިފަ އޮތީ ތިކަހަލަ ގޮތަކަށް. މިސާލަކަށް ޝޭޚް ފާހަގަކޮށްފިތާ މި ޓެޓޫ ޖެހުމުގެ އޭތި ބައެއް ގަބީލާތައް ފާހަގަކުރަން ވެސް އެބަ ހުއްޓޭ އެކަންކަން ކޮށްފަ. ހަމަ ވަރަށް އެކަށީގެންވޭ ހަމަ ކޮންމެސް ކަހަލަ ދީނީ ރިޗުއަލްއެއްގެ ގޮތުން ތި ކަންކަން ވެސް ހަމަ ޝޭޚް، ޓެޓޫގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން އިނގޭތޯ. މި ދެން ވަރަށް ގިނަ ކުދިން ހަމަ އެކަމަށް ހަމަ ފަހުން ދެރަވެ ހަމަ ﷲ އަށް ތައުބާވެ، ވާހަކަ ހެޔޮ ގޮތަށް އެބަ އެނބުރެމުން ދޭ. ދެން އެ ކުދިންގެ ސުވާލުތަކަކީ ދެން އޭތި އިނުމުގެ މައްސަލަ. ވަރަށް ދެރަވޭ އެކުދިން އޭތި އިންނާތީ އިނގޭތޯ. ދެން އެކުދިން ﷲ އަށް ތައުބާ ވެއްޖެ މިހާރު. އެހެމަ ކިހިނެއްތޯ ދެން އެކުދިން ކުރިއަށް ގެންދަންވީ؟ އެއްކަމަކީ އެ ޓެޓޫ ޒަމާނީ ވަސީލަތެއް، މިސާލަކަށް ލޭޒަރ ކަހަލަ އެއްޗެއް ބޭނުންކޮށްގެން ރިމޫވް ކުރެވޭ އެބަ ބައެއް ލެބްތަކުގަ، ބައެއް ހޮސްޕިޓަލްތަކުގަ. އެ ރިމޫވް ކުރެވެންޏާ ރިމޫވް ކުރުމަށް ފަހުގެ ދަންނަ ބޭކަލުން ފަތުވާ ދެއްވަނީ އިނގޭތޯ. އެ ޓެޓޫ ފޮހެލެވެންޏާމުން ދާއިމީ ގޮތެއްގަ ފޮހެލުމަށް. އެކަމަކު އެ ޓެޓޫ ފޮހެލުމަކީ ހަށިގަނޑަށް ދެވޭ ބޮޑު އަނިޔާ. އެހެން ފޮހެލެވޭނެ ކަމުގެ، ލެވެން ނެތީ ނުވަތަ އެ ފަރުވާ ލިބެން ނެތީ ނެތް މީހަކު ވެއްޖެ ނަމަ، އެ ޓެޓޫ ހުއްޓަސް ވެސް އެ ޓެޓޫ ފޮރުވަން ޖެހޭ. އަޅުގަނޑު ދެންމެ މީ ކުރިން އަލީސް ފާހަގަކޮށްފި ފާޅު ކުރާ ވާހަކަ އިނގޭތޯ. އެ ޓެޓޫ ފޭރާމަކުން ވެސް ފޮރުވައިގެން ނަމާދެއް. ދެން މިސާލަކަށް ފިރިހެނަކު އަތްކުރު ގަމީހެއް ލައިގެން ނަމާދަށް ދާނެ އޭނަގެ ކޮނޑު ފޮރުވިފަ ހުންނަ ނަމަ އިނގޭތޯ. އެކަމަކު އޭނަގެ މުލައްދަނޑީގަ ޓެޓޫ ހުރެއްޖެ ނަމަ އަތް ދިގު އެއްޗެއް ލާން ނަމަވެސް އެ ޓެޓޫ ފޮރުވައިގެން ނަމާދު ކުރަން ވާނީ. ދަންނަ ބޭކަލުން އެބަހުރި ފަތުވާ ދެއްވާ. ޝިފާ އޭރުގަ ފާހަގަކުރެއްވިމަންތޯ ޓެޓޫ މި ޖަހާ މީހުންގެ ތެރޭގަ އެކަލަ ހިތްހަމަޖެއްސުމަށްޓަކާ އެކަން ކުރާ ވާހަކަ. އެއްތޯ؟ ހިތްހަމަޖެއްސުމަށްޓަކާ ދެން ހަމަ ވަރަށް ގިނަ މިސާލަކަށް ދެންމެ އެ ފާހަގަކުރެއްވި ގޮތަށް މިސާލަކަށް ސިނގިރޭޓް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ވެސް، މިއުޒިކް އަޑު އެހުން ވެސް، އެއްތޯ؟ މިއުޒިކް ކުޅުން ވެސް، މިއުޒިކް އަޑު އެހުން ވެސް. ދެން އަޅުގަނޑުމެން މި އެކަން ތަޖުރިބާ ކުރިން. މާނަޔަކީ މިއުޒިކު ކަންތައް އެއްތޯ؟ އަޅުގަނޑު ވެސް އަދި ޝިފާ ވެސް. އަޅުގަނޑުމެންނަކަށް ނުލިބުނޭ ހިތްހަމަޖެހުމެއް. އެއީ، ދެން ޝިފާ ބުނެވިދާނެ ޝިފާ ލިބުނުތޯ؟ އަޅުގަނޑަކަށް ލިބުންނަމަ އަޅުގަނޑު މިހާތަނަށް ވެސް އެކަންތައް ކުރަމުން އަންނާނެ. އެއީ އަސްލުގަ އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ އެއީ އެހެން އެ ބުނަނީ އަސްލު ތެދުވެރި ޖަވާބެއް ނޫނޭ އެ ދެނީކީ. އެއީ ސަބަބަކީ އެ ކަމުގެ ތެރޭގަ އުޅޭއިރުގަ ވާ އުނދަގޫ އަސްލު އެ މީހަކު އަމިއްލައަށް އިންޑިވިޖުއަލީ ހުންނާނީ އިހުސާސްކޮށްފަ. އަދި މިހެން ބުންޏަސް އެކަން ނުކުރާ ބަޔަކަށް ކިހިނެއްތޯ އޭތި އިނގޭނީ. އެއީ މިސާލަކަށް އަދި ހަމަ ލަވައެއް ޖަހާލާ މިހެން އަޑުއަހާ މީހަކާ އެ ކަމުގަ ސީދާ އުޅޭ މީހަކާ ވަރަށް ތަފާތުވާނެ. ވަރަށް ތަފާތުވާނެ. އޭތި އެކްސްޕީރިއެންސް ކުރި މީހަކަށް ވެއްޖިއްޔާ މިސާލަކަށް އަލީ އަޅުގަނޑަށް ވެސް ހަމަ އެކަންކަން ހުންނާނެ ތަޖުރިބާ ކުރެވި. އެއީ ވަރަށް އުނދަގޫ ކަމެއް ގޮތަށް އަނިޔާވެރި ކަމެއް. ހަމަ ވަރަށް ބޮޑު އަނިޔާ. އެއީ މި މިސާލަކަށް މި އެ ދެން އެ ދާއިރާގަ އުޅުންއިރުގަ އިނގޭނެތާ މިހާރު މި ބައެއް މި އޮންނަނީ ބަޔަކަށް އެންޓަޓެއިން ކޮށްދިނުމުގެ ކަންތައް މުޅިން ވެސް. އެމީހުން އެންޓަޓެއިން ކުރުމާ، އެމީހުން ކުރިމައްޗަށް އަރާއިރުގަ އަހަރެން ވަކި ގޮތަކަށް ހުރުމާ، ކޮންމެ ކޮންމެ ގޮތަކަށް ނުއެއް ހުރެވޭ. މިސާލަކަށް ރިސޯޓް މިއުޒިކް ކުޅެންޏާމު އެބަ ޖެހޭ ހަމަ އެއްލަވައެއް ކުޅެލަ ކުޅެލަ އިންނަން އެންމެ މީހެއްގެ ރިކުއެސްޓަށް. އޭނަ މި އިންނަނީ ރާބޯން ނޫނީ ކޮންމެސް ފާހިޝް އަމަލެއް ކުރާ. އެއީ އެ މުޅި ހަޔާތް ވޭތުވެގެންދާ. ދެން އޭގެ ސަބަބުން ދިރިއުޅުމަށް ވެސް ހަމަ ބައިވަރު ނޭދެވޭ ކަންތައްތައް އެބަވޭ. ބައިވަރު. މުޅި ދިރިއުޅުން ބަނަވެގެން ދާއިރު އިހްސާސް ނުވޭ؟ ވޭ އަސްލު. އަސްލު ހަގީގަތުގަ ވޭ. އެކަމު ވާގޮތަކީ އިގްނޯ ކުރަނީ. އެކަން މީހުންގެ އެއްކަލަ މިސާލަކަށް އެ ސަޕޯޓް، ދެން މީހުންގެ އެއްކަލަ އެކެ ހަޅިއްލެވުން ދެން. އަލީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ނުބައި އެކެ ވަހުޝީ ކަންތަކެއް ހަމަ ހުރޭ. އަލީ އަޅުގަނޑަށް ބައެއް ޒުވާނުންނަށް މީގެން ސަލާމަތްވާނެ މަގުވެސް ހަމަ ނުފެންނަނީ. އިނގޭތޯ؟ ބައެއް ކުދިން ބުނޭ ތިމަންނަށް ހަމަ ތައުބާ ވެވިދާނެ ހެއްޔެސް؟ ބައެއް ކުދިން ހަމަ އޭނަގެ ފާފަތައް ގިނަވެގެން ގޮސް ﷲ ގެ ޙަޟްރަތަށް އޭނަ ރުޖޫޢަވާން އޭނަ ބިރުވެސް ގަނެ ނުތަނަވަސްވެސް ވޭ. ދެން އަޅުގަނޑަށް އެނގޭނެ އަޅުގަނޑުމެން އަޅުގަނޑު މި ދާއިރާއިން ދަންނަވާލަން އޮތީ ދީނުގަ ވަނީ ހިތްތަކުގެ ހަމަޖެހުން ވަނީ ﷲ ހަނދުމަ ކުރުމުގަ. އިނގޭތޯ؟ ألا بذكر الله تطمئن القلوب. މީ ހަމަ ކަށަވަރު ކަމެއް. އިނގޭތޯ؟ އެނޫން ކޮންމެ ގޮތަކުން އެ ވަގުތީ ކޮންމެސް ކަހަލަ ލައްޒަތެއް ލިބިދާނެ. އެކަމް އެ ވަގުތީ ލައްޒަތުގެ ފަހަތުގަ އެތައް ބައިވަރު ނުތަނަވަސްކަމެއް، އަބާއްޖަވެރިކަމެއް، ހިތްދަތިކަމެއް އޮންނަންޏާ އެ ލިބޭ ވަގުތީ އުފަލަކީ ނުވާނެ އުފަލަކަށް. މިހާރު އަސްލު އޭގެން އިނގޭ އެއްޗަކީ ވެސް ކޮބާ މި މިއުޒިކް އަޑުއަހަން ނޫނީ ހަމަ ލަވައެއް އަޑުއަހަން އިނަސް ވެސް އެއާ ދިމާ މި ދަނީ ހިތްހަމަޖެހުން ހޯދަންށޭ އަސްލުގަ. ހިތްހަމަޖެހުން ނުލިބޭތީ. އަނެއްކާސް އެޔަށް މި، އަނެއްކާސް އެޔަށް ރިޓާން ވާނެ. އެއީ އަސްލުގަ މި ވާދެ. މިސާލަކަށް ނަމާދު ބަރާބަރަށް ކުރަމުން، ﷲ ގެ ޛިކުރުތައް ބަރާބަރަށް ކުރާ މީހަކަށް އެއާ ނޭނގޭނެ ނޫންތޯ، އޭތި އެކްސްޕީރިއެންސް ނުކުރާ މީހަކަށް. އޭނަ ހަމަ އަބަދުވެސް ދުވާނެ ހަމަ މިއުޒިކެއް ނޫނީ ކޮންމެސް އެއްޗެއް ޖަހަން ނޫނީ. ދެން ޝޭޚް ދެންމެ ތި ފާހަގަކުރިހެން ހަމަ ރަނގަޅުވާން ބޭނުންވާ މީހުން މަދެއް ނޫން މިކަމުގެ ތެރޭގަ. މަދެއް ނޫން ހަމަ. ބޭނުންވޭ ދުރުވާން، ބޭނުންވޭ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކުރަން ވެސް. އެކަމަކު ބައެއް ބޭފުޅުން މިކަމުގެ ތެރޭގަ އުޅޭ ބައެއް މި ލާރި އިންކަމް ލިބޭ ސޯސަކަށް ވެފަ އިނީމަސް ހަމަ އުނދަގޫވެފަ މި ހުންނަނީ ގިނަ ފަހަރު. އޭތި ދޫކޮށްލަން ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވެފަ މި އޮންނަނީ އަސްލު. ދެން މިހާރު މި ދެން މިއުޒިކް ވާހަކަ ދެކެވޭއިރުގަ ދެން މިހާރު ވަރަށް ބޮޑަށް ހަމަ ޓްރެންޑް ވަމުން ދާ ކަމެއް އެއީ ޝިފާ ކަރޯކޭ. އިނގޭތޯ އަޅުގަނޑުމެންގެ އަނެއް ޒަމާނުގަ ދެން އެހާ އާއްމު ކަމެއް ނޫން. މިހާރު މާލޭގަ ހަމަ ދެން ހަމަ ވަރަށް ބޮޑަށް އާއްމުވެފައި ކަމެއް އެއީ ކަރޯކޭ ހެދުން. ދެން ވަރަށް ރަނގަޅަށް ހަމަ ފަސް އިރު ފަސް ނަމާދުކޮށް، ސުންނަ ރޯދަ ހިފާ، ސުންނަ ނަމާދުކޮށް އުޅޭ ކުދިން ވެސް ހަމަ އެކަން އެބަ ކޮށްލާ. އިނގޭތޯ؟ އެ ވާގޮތެކޭ ކިޔާ. އެހާ ދެން ނުބައި ކަމެއް ނޫނެއް ނޫންހޭ. ދެން ރައްޓެހި ކުދިންނާ އެއްކޮށް އަދި އެހެން ގޮއްސަ ޓައިމް ޕާސް ކޮށްލުމަކީ ދެން އެހާ ބޮޑު މައްސަލައެއް ހެއްޔޭ؟ ކެށޭ ވާގޮތެކޭ އަނެއް ހަމަ ނުވިސްނެނީއޭ ދެން ދެންނެވޭނެ މިސާލަކަށް އޭގެ އެއްކަލަ އެ ބޮޑު ކަން ނުވިސްނެނީ ކަންނޭނގެ. އަނެއްކާ މި ފާފަތަކުގެ ތެރެއަށް ވަދެވުނީމަ އެ ވަރަށް ލުއި ކަމެއްގެ ގޮތުގަ ފާހަގަ އެހެން އެ ވަނީ ދެއްތޯ އަސްލު. ބައެއް އަޞްޙާބު ބޭކަލުންގެ ބަސްފުޅުތަކުގައި އެބަހުއްޓޭ ތިމަންމެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ފާފަ، ކުޑަކުޑަ ފާފަވެސް ތިމަންމެން ބޭކަލުންނަށް އިޙްސާސް ވަނީ ފަރުބަދައެއް ބޯމައްޗަށް ވެއްޓޭ ވަރުގެ ބޮޑު އެތިގަނޑެއް ހެން ފާފަ އިނގޭތޯ. އެކަމް މިހާރު އަދި އެބޭކަލުން މި ވިދާޅުވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނަށް ފަހުގަ އެބޭކަލުން އެ ވާހަކަ ގެންނަވަމުން މިހާރު ފާފަ މީސްތަކުންނަށް އިޙްސާސް ވަނީ ނޭފަތް ކުރީގަ ޖައްސާ މެއްސެއްގެ މިސާ ފޮޅާލީމަ ދާނެ. އެކަމް އެ މީހާ ސަނޑަކަސް ހަމަ އެތާގަ ޖައްސާނެ. އިނގޭތޯ ހަމަ އެހެން ކަންނޭނގެ މިވަނީ ވެސް. ދެން އަނެއްހެން ރޯލް މޮޑެލްގެ މި އަނެއްހެން މައުޟޫގަ ވާހަކަ ދައްކާއިރުގަ މި ތަންކޮޅެއް ބޮޑަށް ހަމަ ފާހަގަކޮށްލަން ހެން. އަޅުގަނޑުމެންގެ ތެރޭގަ ދެން ހަމަ ކަންކަން ވަރަށް ބޮޑަށް ބަދަލު ވެއްޖެ އިނގޭތޯ. މިސާލަކަށް ކުޑަކުދިން. އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ލޯބިން، ވަރަށް ބޮޑު ގުރުބާނީއެއް ދީގެން ހަމަ ބޮޑުކުރާ އަޅުގަނޑުމެންގެ ދަރިން. އަޅުގަނޑުމެންގެ ދަރިން އިނގޭތޯ. ކުރީގަ އަޅުގަނޑުމެންގެ މި ހުންނަ އެއްކަލަ އަދަބު އިޙުތިރާމްގެ ބައި އަސްލު ވަރަށް ކުޑަވެއްޖެ މިހާރު. ވަރަށް ބޮޑަށް، ވަރަށް މިހާރު ބޮޑަށް ކުރީގެ މި ދެންނެވި ކުރީގެ އަޅުގަނޑުމެންނަކީ އަދި ކުޑައިރުގަ މިސާލަކަށް އެހާ އެއްކަލަ ދީންވެރިކޮށް އުޅޭ ބައެއް ނޫނޭ ކުރީގަ. އެކަމަކު ހުންނާނެ ކޮންމެސް ކަހަލަ އަދަބެއް. ބޮޑެތި މީހުން ފެނުނީމަ އަދަބު، ބިރުގަތުން މިސާލަކަށް، މިސާލަކަށް އިޙުތިރާމް ކުރުން. އައްޔާ، މިހާރަކު ނޯވޭ އިނގޭތޯ. އައްޔާ، ހަމަ އެ ވާހަކަ ތެރޭ މުއައްސަސާތަކަށް ވެސް އިނގޭތޯ، ދައުލަތުގެ މުއައްސަސާތަކުން އަންގާ އެންގުންތަކަށް އިނގޭތޯ. ކުރީގެ ވާހަކަތައް ހަމަ ގެނެސްދެއްވާ ދޮށީ އުމުރުގެ ބޭފުޅުން ވިދާޅުވޭ. އެ ޒަމާނުގަ ސިފައިންގެ ބޭކަލަކު، އިނގޭތޯ، ސިފައިންގެ ބޭކަލަކު އެންމެ މީހަކު ހަމަ އައިސް މަގުމަތީ ހިނގާ ކަމެއް ހުއްޓުވައިފިނަމަ ވަރަށް ބޮޑު ކަމެއް. ދެން ހަމަ ކިޔަމަންތެރިވާނެ. އަދި މައްސަލައެއް ނެތޭ ސިފައިންގެ ފައުޖެއް އައިސް. މިހާރު އެ ތަފާތު ފެންނާނެ. މި އަޅުގަނޑުގެ މި ޕޮޑްކާސްޓްތަކުގެ އެހެން ޕޮޑްކާސްޓްތަކުގެ ދައްކާ ހުންނަ ވާހަކަ މި އެ ތަފާތު ފެންނާނެ ސިފައިންގެ މީހާ އަޅާފަ ހުންނަ ޔުނީފޯމު މިހާރު. ކުރީގަ ވެއްޖާ މިސާލަކަށް އަޅުގަނޑު ގޭދޮރުގެ މި އަންނަ މި ހެންވޭރު ޕާކު ހުންނާނެ ގާޑެން އަބަދުވެސް. ހުންނަ ގާޑެން ހުރޭ. އޭނަ ހުންނަނީކީ މި ރިއޮޓެކްއޭ މި ފުލް ކިޓުގައެއް ނޫން. ހަމައެކަނި ނޯމަލް ޔުނީފޯމް ލާފަ ދެން މުގުރެއް އިނދޭ މިތާ. އޭނަ ފެނުނީމަވެސް އަޅުގަނޑުމެންނަކަށް ނުކެރޭ ވާހަކައެއް އެ ހިސާބަށް ދާން ވެސް. އެ ސިފައިންގެ މީހަކު ހުންނަ ހިސާބެއްގަ ކޮންމެ ކޮންމެ ގޮތަކަށް އުޅޭކަށް އޭރަކު ނުކެރޭ. އެކަމް މިހާރު މި މީހުންނަށް އައި ބަދަލު ބޮޑުކަމުން މިހާރު ސިފައިން މިތިބެނީ ހެލްމެޓު އަޅާފަ ގިޔަރު، ފުލް ގިޔަރުގަ އަބަދު ކިރިޔަ ކިރިޔާ ބަޑި ނުޖަހާ ޖަހާ ހިސާބުގަ މި ތިބެނީ. އަނެއް އަޅުގަނޑު ހަމަ ތި ފާހަގަކޮށްލާނަން އިނގޭތޯ މިހާރު މުދައްރިސުންނަށް ކުރާ އިޙްތިރާމް. ހަމަ އެއްގޮތަކަށް ނެތިގެން ދިޔަ އިނގޭތޯ. މީހާ މައިންބަފައިންނަށް ކުރާ އިޙްތިރާމް. ދެންމެ ތި ފާހަގަކުރި ފަދައިން އުމުރުން ދޮށީ މީހުންނަށް ކުރާ އިޙްތިރާމް. މަދު މީހަކު އިނގޭތޯ މަދު ޒުވާނަކު ފެންނާނެ ދޮށީ އުމުރުގެ މީހަކަށް އިޙްތިރާމް ކުރާތަން. އަނެއް ވާހަކަ ދެއްކުމުގެ އެއްވެސް އަދަބެއް ނުހުންނާނެ. އަދި މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މިސާލަކަށް ކުޑަކުދިން އަނެއްހެން ނުބައިކީ ނޫން. ނުބައިކީ ނޫން އިނގޭތޯ. އެކުދިންގެ ހުންނަ ގޮތެއް ދެން މިހާރު އެކުދިންނަށް ކޮންމެސް ތާކުން ލިބޭ ފިލާވަޅުތަކެއް ނުވަތަ ކޮންމެސް އެއްޗިތަކެއް ފެންނަމުންދާ ގޮތަކަށް އެކުދިން އުޅެމުން އެދަނީ. އަނެއް ނުބައިވެގެންނެއް ނޫން އިޙްތިރާމް ކުރުން ކުރަނީކީ. ނުވެސް ވިސްނެނީ. އެނގެނީ ނުވެސް ނޭނގެނީ. އަސްލުގަ އެކަން ކުރަން ނޭނގެނީ. މީގަ މި ވާގޮތަކީ އަލީ މި މައިންބަފައިން އެ ތަރުބިޔަތު އެ ކުއްޖާއަށް ނުދެނީ. ޒަމާން ބަދަލުވެގެން ދިޔަ މައިންބަފައިން އެ ކުއްޖާ މީހަކަށް އަދި އިޙްތިރާމް ކުޑަ ކުރިޔަސް ވެސް އެ މަޖާ ކަމަކަށް ވޭ. ގޭތެރޭގަ އެންމެން އެއްޖާ ހޭ ބައެއް ގޭގޭގެ ވާހަކަ ވަރަށް މަދުން އުޅޭނެ އަސްލު. ހަމަ އަޅުގަނޑު މީގަ ކަންބޮޑުވުމާއެކު ފާހަގަކޮށްލަން އިނގޭތޯ މިސާލަކަށް އަނބިން ފިރިންނަށް ކުރަންޖެހޭ އިޙްތިރާމް ނެތުން. އިނގޭތޯ އިހުޒަމާނުގަ ނަމަ ފިރިމީހަކަށް އިޙްތިރާމް ކުރުން އޮންނާނެ. ހަމަ މިސާލަކަށް ބަލަމާ ހިނގާ މި ހުކުރު ދުވަހުގެ ވާހަކަ އަޅުގަނޑު ދެކެވޭއިރުވެސް އެ ކެއުމުގެ މަޖިލިސްތައް ވެސް ހަމަ އެ އިޙްތިރާމުން ފުރިގެންވާ ކަމެއް އިނގޭތޯ. އެ ހަމަ ގޭގެ ބައްޕަޔާ ފިރިހެންވެރިން ކޭމަ އަންހެންވެރިން ކެއުމާ މީ އެއްގޮތަކަސް އެ ދެ ޖިންސުގެ ހައްގުތައް އައިސްގެން މި ގެނެސީ މިއޮތީކީ ހަމަހަމަ ކަމެއް ނޫން. އަދަބެއް އިޙްތިރާމެއް އެއްވެސް ކަހަލަ އަޚުލާގެއް ނެތް ނިޒާމެއް އަޅުގަނޑުމެން ތީ އަދި ތި މައްސަލައިގަ ބައެއް ބޭފުޅުންގެ ވިސްނުން އޮންނަނީވެސް މިސާލަކަށް ތިމަންނަ ގަބޫލުކުރާ ކަމެއް ނޫނޭ ތީކީ އެހާ އަންހެނުން ވަކިކޮށްފަ، ފިރިހެނުން އިސްކޮށްފަ، ފުރަތަމަ ފިރިހެނުން ކާން އެރުމަކީ ދެން ވަރަށް ބޮޑު ތަފާތު ކުރުމެކޭ އެވެސް. މިހާރު ތަފާތު ކުރުމުގެ ނަންނަމުގައި އަސްލުގަ ތިހުންނަ ރީތި، މިހާރު އިން ރެސްޕެކްޓް އަސްލުގަ ކުރާ ކަމެއް ދެއްތޯ އެއީ. ފިރިހެންވެރިން ނޫނީ ގޭގެ ބޮޑެތި މީހުން ބައްޕަމެން ބޭބެމެންނަށް ފުރަތަމަ. އަބަދުވެސް މިހާރުވެސް އަޅުގަނޑުމެން ރާއްޖެ ރަށުގެ ހަމަ އެގޮތަށް ފެންނަމުން ދަނީ. އެތަންތާގަ ހަމަ އަދިވެސް އެ ޕްރެކްޓިސް އޮވޭ. އެކި ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް. ކޮންމެހެންނެއް އަންހެނުން ކުޑައިމީސް ކުރުމެއް ނޫނޭ ހަގީގަތުގަ. އެ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް އާދަކާދަޔަކީ އެއީ އިނގޭތޯ. މިސާލަކަށް ރަށުން ބޭރުން މެހެމާނަކު އައިސް ވެސް ހަމަ އެންމެ ފުރިހަމަޔަށް އެ މެހެމާންދާރީ އަދާކުރުން. ދެންމެ ވިދާޅުވި ފަދައިން އާއިލާގަ ތިބި އިސް އުމުރުން ދޮށީ ފިރިހެން ބޭފުޅުންނަށް އަންހެންވެރިން އިޙްތިރާމް ކުރުން، މި އިޙްތިރާމްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ޝޭޚް، މި އަޅުގަނޑުމެންގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ނިމިއްޖެ އިނގޭތޯ. އެހެންވީމަ ރޯލް މޮޑެލް މި މައުޟޫގަ ޝޭޚް ހަމަ އާދެ، އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ މިހާރު މުޖްތަމަޢު ވަރަށް ބޮޑަށް ބަދަލުވެ، އަޅުގަނޑުމެންގެ ރޯލް މޮޑެލް އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އޮޅިއްޖެ އިނގޭތޯ. އަޅުގަނޑުމެން ދައްކަންވީ ރޯލް މޮޑެލްއަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެންމެ ހެޔޮ ޖީލުގެ މާތްވެގެންވާ ޞަޙާބީންގެ ރޯލް މޮޑެލް އިނގޭތޯ. އެބޭބޭކަލުންގެ ކިބައިގަ އެ ހުރި ސިފަތައް، އަޚުލާޤު އިނގޭތޯ. އަޅުގަނޑުމެން ރޯލް މޮޑެލްއެއް ނަމޫނާގެ ގޮތުގަ ހިފަންވީ ބޭކަލަކީ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ އެ ނަމޫނާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ޒުވާނުންނަށާ އަޅުގަނޑުމެންގެ ކުދިބޮޑު އެންމެންނަށް ދަސްވެއްޖެނަމަ، އަޅުގަނޑު މުޖްތަމަޢުގެ މިހިރަ ގިނަ ކަންކަން ހައްލުވެގެން ދާނެ. ބައިވަރު ސޮސައިޓީގެ ހިނގާ އެކި ކަންކަން. ދެން އޭގަ މި އަސްލުގަ ވަރަށް ބޮޑު ބައެއް ކަންނޭނގެ ޝޭޚް މި މައިންބަފައިންގެ ރޯލް އޭގަ. މައިންބަފައިން ކޮންމެ ކޮންމެ ކަމެއް އެހެން ދޫ ނުކޮށްލުން ދަރިންނަށް. އެއީ ދެން އެހާ ބޮޑު ކަމެއް ނޫނޭ. އެއީކީ މާ ބޮޑު މައްސަލައެއް ނޫނޭ. ދެން އަނެއްކާ ދެން އެހާ ކުޑައިރު ކޮންމެހެން އެހާ ބޮޑު މި ޕުޝްއެއް ދޭނެ ކަމެއް ނެތޭ. ދެން އޭނަ ބޮޑުވީމަ އޭނަ ރަނގަޅުވާނެ. ހަމަ ވަރަށް ގިނަ އޭގެ ވަކި އުމުރަކަށް ދިޔާމަ އޭނަ ރަނގަޅުވާނެ. ދެން އެހާ ކުޑައިރު ދެން އެހާ ބޮޑަށް ބާރުއަޅާނެ ކަމެއް ނެތޭ ކަންތައްތަކަށް. އޭގެ މި ވަކި ޕްރިންސިޕަލްސްތަކެއް ހިފަހައްޓާށޭ ދީނީ މިންގަނޑުގެ ތެރޭ. ދެން ހަމަ ޝޭޚް ފާހަގަކުރިހެން ރަނގަޅު ރޯލް މޮޑެލްސް ދެއްކުން އެއީ ހަމަ ޕޭރެންޓުންގެ ޒިންމާއެކޭ އަސްލު ހަގީގަތުގަ. އާދެ، ޝުކުރަން އިނގޭތޯ، ޖަޒާކުމުއްލާހު ޚައިރަން. ހަމަ ވަގުތު ހަމަ ނިންމާލަން މި ޖެހެނީ. އަނެއްހެން ބައި ފިޔާ މި މައުޟޫގަ ހަމަ ވަރަށް ގިނަ ވާހަކަތަކެއް ހަމަ ދައްކަން އަޅުގަނޑު ހަމަ ބޭނުންވާ ވާހަކަ. ދެން އިންޝާﷲ މި ހަމަ މި މައުޟޫ ހަމަ ނެގިދާނެ އެހެން ހަފްތާއަކުވެސް އިންޝާﷲ. އެހެން ދުވަހަކުން އަދި މި މައުޟޫއަށް ހަމަ އަދި އިންސާފު ކުރޭތޯ ބަލަން. އިންޝާﷲ. ޝުކުރަން އިނގޭތޯ، ޖަޒާކުމުއްލާހު ޚައިރަން. އަދި އަޅުމެންގެ ވަގުތު ހަމަ މި ހަފްތާގެސް ނިންމާލަން މި ޖެހެނީ. ރޯލް މޮޑެލް މި މައުޟޫގަ އަޅުމެންނަށް މާޝާﷲ ހަމަ ގިނަގުނަ މައުލޫމާތުތަކެއް ލިބިގެން މިދީ. އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ޝުކުރަން އިނގޭތޯ، ޖަޒާކުމުއްލާހު ޚައިރަން. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ހުކުރު ދުވަހު 2 ޖަހާއިރު ތިބޭފުޅުންނާ މި 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ބައްދަލުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒާކުމުއްލާހު ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް، 29 މިނެޓް.